2021 ఆగస్టులో ఈ యొక్క ఇంటికి అగ్రిమెంట్ తీసుకోవడం జరిగింది. 2021 నుంచి మరి ఈ స్థలాన్ని, ఈ ఇంటిని, ప్రతిదీ కూడా ప్రభు కొరకే ప్రతిష్ఠించాం. పక్కనున్న పార్కింగ్ ప్లేస్ కూడా అంటే చాలామంది అది రూమ్ ప్లేస్ రెంట్ కన్నా వచ్చు అన్నారు. కానీ ఏదేమైనా కూడా మొదటిగా మాకు దేవుడు హైదరాబాద్లో ఇచ్చిన ఈ ధన్యతను బట్టి ప్రభు పరిచయం కొరకే ఎన్ని ఫ్లోర్లు వేసినా, ఏ ప్రాంతంలో లేదంటే ఏది కట్టడం కట్టినా ప్రభు కొరకే దీన్ని ప్రతిష్ఠించాం, పరిచయం కొరకే. అలాగే 2022లో జూలైలో ఇది పునాది వేశాం. మందిరానికి అంటే శంకుస్థాపన మామూలుగా చేసాం, ఏం చేయలేకపోయాం. 2023లో మళ్ళీ దీనికి గోడలు కట్టడం జరిగింది. 2024లో మళ్ళీ ప్లాస్టింగ్ చేయటం, లేదంటే ఈ సౌండ్ ప్రూఫ్లు చేయటం, ఇలా కొన్ని ఒక్కొక్క సంవత్సరం, ప్రతి సంవత్సరం కట్టడాలు జరుగుతూనే ఉన్నాయి ఇక్కడ.